พระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชนคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตตานเข้า กู้หอกู้เฮือนเนาะ ตี้ได้เปิดเครื่องฮับ เปิดวิทยุฟัง ตังบ้านตังจอง ตังหอตังเฮือน กั๋นอยู่ในเวลานี้ เวลานี้ก็เป๋นเวลาดี บ่าย 3 ป๋ายมาสักน้อย ป๋าย 4 นาที ตุ๊ลุงก็มาเข้ารายก๋าน รายก๋านนี้เปิ้นใส่จื้อว่ารายก๋านสารธรรมยามแลง ซึ่งก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน ซึ่งก็ได้บริหารเวลานะ เข้ารายก๋านตี้อาคารบ้าน อาคารเลขตี้เนาะ 154 ของวัดพระธาตุดอยน้อย ในสถานีบุญดอยนี่เนาะ แผ่ผายขจายเสียงไปหลายตี้เนาะ นะ โดยมีตี้วัดปากตางเจริญ เป๋นแม่ข่ายใหญ่ กระจายเสียงไปหลาย หลายตี้หลายตาง บ่ว่าจะเป๋นสถานีตี้เปิ้นฮับเครือข่าย ฮับสัญญาณรายก๋านธรรมะ ช่วงเวลาบ่าย 3 เถิง 5 โมง ต๋อนแลงต๋อนบ่ายวันนี้นะ ก็สถานีวิทยุเพื่อการศึกษาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ต๋ำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ท่านอาจารย์ก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย สถานีตี้สอง สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์เนาะ โดยเมตตาบารมีธรรม หลวงป้อท่านพระครูสุจิตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝางเนาะ แล้วก็ตุ๊ปี้เจริญ โชติธัมโม ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย ครอบคลุมไปเถิงสามอำเภอ แม่อาย ไชยปราการ ฝางเนาะ สถานีตี้สาม สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ต๋ำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 เมกะเฮิรตซ์ โดยปี้อ้ายใต้โหเฮาเนาะ คุณรุจิสมบัติ เงาคำ สถานีตี้สี่ สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ต๋ำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูวาปีวรมานิต ท่านอาจารย์ชวาลิต ชัยวังโส แล้วก็สถานีตี้ห้า วิทยุมนต์เสียงธรรมจากแม่แจ่มเนาะ ตั้งอยู่ตี้วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อท่านพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม และก็ขอบคุณตังท่านอาจารย์ปลัดนะ ท่านพระปลัดอุทัย ตึงสองอุทัยตวย แล้วก็สถานีตี้หก สถานีวิทยุเน็กเนว เน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ต๋ำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ สถานีตี้เจ็ด สถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์นะ ครอบคลุมไปตางปุ้น ไปตางอำเภอดอยเต่าปุ้นพ่อง สถานีตี้แปดก็สถานีเปื้อก๋านศึกษาและพัฒนาอาชีพ ราเรดิโอเน็ตเวิร์ก FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะเน่อ สถานีตี้เก้าสุดท้าย สถานีวิทยุราเรดิโอเน็ตเวิร์ก FM 99.50 เมกะเฮิรตซ์ ก็วิทยาลัยเทคนิค เทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ลำปางนะ โด เก้าสถานีเน่อ ศรัทธาป้อออกแม่ออกตังหลาย ฟังกั๋นไปเนาะ ตางนึ่งดังก็ไหลหาเน่อ ไหลหาแป๋งใจ๋หากั๋น เฮาก็ฟังกั๋นไปเนาะ ตี้เปิ้นมีแอปมีไลน์ ฟังตึงระบบเฟซบุ๊กนี่ เฟซบุ๊กของวัดฝายหินก็ดี ก็ฟังกั๋นไป ระบบยูทูบเนี่ยมันหลายอย่างนะ ระบบแอปอ่องแออ่องกาเนี่ย มันมีหลาย เปิ้นว่าเป๋นแอปเป๋นไลน์ ตุ๊ลุงก็บ่ฮู้จักนะ มันจะจ่างเนี่ย มันจ่างเนาะ แต่ว่าตังแอปอะ ตุ๊ลุง แอปอะ แอปอะ เฮาก็ว่าแอปอ่องแอนั่นเนาะ มันง่ายแต๊ มันบ่ลืมนะ จ๋ำว่าแอปอ่องแอเนาะ ลำไว้นี่ มาปะกั๋นวันนี้ก็ตรงกับวันนี้วันตี้ 16 เอ๊ะ วันนี้นี่มีคนฟังตุ๊ลุงหลายเน่อ ก็เยียะหื้อตุ๊ เยียะหื้อมีคนฟังหลาย ก็เปิ้นเก็งกำไรกั๋นนี่ มันตรงกั๋นนะ หูตั้งนี่ เดี๋ยวนี้น้องก็เด็กหูตั้งนี่ สนเอาไปมาออกจ้า ปี้ย่า วันนี้วันสำคัญอะ วันเก็งกำไรอะ วันมหาลาภ ก็ขอสมปรารถนากู้คนเน่อ ก็วันตี้ 16 เนาะ พร่ำว่าเป๋นวันศุกร์ โดยศุกร์เอาเหล้า เสาร์เอาหน่วย เมื่อค่ำยามคืนบึดจะไปลืมเน่อ เป๋นโอกาสดีตี้เฮาจะได้ทำน้ำมนต์ เอาน้ำมนต์กั๋นนะ หลวงป้อใหญ่เฮาจากฝางว่าเนาะ เปิ้นจะเจริญพระพุทธมนต์ สวดมนต์ แล้วก็เตสน์น้ำเตสน์ธรรม เปื้อความเป๋นมังคละ เป๋นมงคลเนาะ ก็เกียมน้ำเน่อ ศรัทธาได้น้ำมนต์นะ ไม่เชื่ออย่าลบหลู่ ก็เป๋นก๋านตี้ว่าศรัทธาคือความเชื่อนะ ถ้าเฮาศรัทธาความเจื้อ หมอนันเนาะ เจ็บไข้ได้พยาธิเนาะ แล้วก็ไปฟังวิทยุตี้ไหนตี้เบาหมดเลย สูเขายังไปเอายามาหื้อหา เปิ้นไปเอายา มันฟังวิทยุนะ คนมันนั้นใก้ต๋ายเนาะ สาม แล้วเขาก็อดบ่ได้เนาะ ไปขัดขืนคนเป๋นพยาธิไป ไปแล้วก็ไปมุดเอาน้ำบวกควายอะหลวงว่า เอามากิ๋นแล้วมันด้วยความศรัทธา กิ๋นคืนหายว่ะนี่ นี่มันเป๋นจี้ดู ไม่เชื่ออย่าลบหลู่นะ ศรัทธา อันนี้มันแล้วแต่ศรัทธา เฮามีศรัทธาความเจื้อเป๋นเบื้องต้นแล้วนะ เฮาเจื้อว่า ก็เฮาปลูกข้าวมาตะก๋ายเป๋นหอยน้อยเนี่ย มันใจ๋ก้า เยียะอันใดได้อันนั้นนี่กะเนาะ เพราะนั้นวันในมื้อนี้ก็ฟังเน่อ หลวงป้อใหญ่เฮา หลวงป้อพระครูสุจิตานุรักษ์นะ ตุ๊ลุงก็ฟังกุณัติอะนะ ฟังหลวงป้อเตสน์ธรรมโลกาวุฒิพ่องกา ธรรมดาสอนโลกพ่องกา สวด แล้วก็สาลากลิวิจสูตร ฟังไปเต๊อะ ศรัทธา ทุกช่วงรายการมีความหมายตังนั้น กู้ตุ๋นกู้องค์อะนะ ตุ๊ลุงก็ฟัง คือแล้วก็ฟังหลวงป้อเจ้าคณะอำเภอเวียงป่าเป้า จ๋นหลับเฝ้าไปเลย คือแล้วนี่ยอมรับนะ เปิ้นเปิดสาย หมู่เสียกำนนหลับเฝ้าไว้เนี่ย ก็เอิ้นเอ่ยไปแล้วนะ สำหรับสถานีแต่ละอันสถานีเนาะ ก็ต้องขอขอบคุณเน่อ ตี้เปิ้นมีใจ๋เป๋นบุญเป๋นกุศล นำเอารายก๋านนี้สู่ตันผู้ฟังตี้ฟังกั๋นอยู่ตังบ้านตังจองตังหอตังเฮือนเนาะ ช่วงเจ๊าก็ได้ฟังนะ ช่วงหล้ามาก็ได้ฟัง ก๋างวันก็ได้ฟัง แลงก็ได้ฟัง คืนก็ได้ฟัง เดิ็กมาก็ได้หลับ ดู ไปเอาอย่างใดเนาะ บ้านเปิ้นเมืองเปิ้นยังบ่ได้ฟังกั๋นนะ โอ้ย หนีต๋ายโหสุกโหซุน หนีภัย ลี้ภัยกั๋นเอี้ย บ้านเฮาเมืองเฮาฮ้อนได้อาบ อยากได้กิ๋นนะหลวงก็ เพียงแต่ว่าเฮาบ่ได้ไปวัดได้นี่ บ่ก่อนลอ แต่ยามลองวัดมาตี้บ้านเนี่ยหลวงเน่อ เกมไว้เน่อ เกมขันข้าวตอกดอกไม้ไว้เน่อ เอาก็ได้กั๋นเนาะ สมมุติเอา มันต้องเอาหยังสักอย่างเอานะ พวกนี้ตุ๊ลุง ปุถุมพวกนี้มาหลายก่ะ ปู่ลามติบดู ปู่ลามทาดู ปู่จานนั้นอาย นั้นอาย ปู้นน่ะแพะโป่งปู้นน่ะ ปู่จานนานพุ่มปู้น สัญชัยของหน่อย ฝาง โอ้ อาจ๋ารย์มาหลายเด้อพวกนะ อาจ๋ารย์นันศักดิ์ ดุงนิมิตร อันผู้ก่อนันศักดิ์เมื่อได้บ้านไฮอะนะ ตุ๊ปีจิตว่ะ ปี้นันศักดิ์อะ นายกก็จะมาเนี่ย พวกอะดู ป้อหลวงก็จะมา ป้อหลวงใผ ป้อหลวงนิกร คำลือเกียรติ ป้อหลวงก็จะมา ผู้จ้วย ผู้จ้วยได้ ผู้จ้วยเติงก็จะมา ผู้จ้วยแก้ว โอ้ ไปขอนนี่หันหมดกะ แต่เนี่ย ศรัทธาญาติโยม มันก็เป๋นสีสันน่ะ แล้วก็ตังกำนันเขาก็จะมาอ่ะ พวกนี้ หมายความว่าจำลองอ่ะ ศรัทธา ตุ๊ลุงทาก็จะมาดอก จะจำลองจากวัด เฮาบ่ได้ไปวัดไปวาเนาะ อยู่ไหนก็บุญน่ะ ก็เดี๋ยวจะอู้เรื่องบุญนำกำเน่อเกิน ศรัทธาเน่อ ก็เดี๋ยวก่อน แล้วมีนิทานตวยเน่อ อู้ฝอยไปนัก วันนี้มีธรรมเตสน์ตวยนะ โอ้ แต่กะ ธรรมตึงหลงตึงหลาย เป๋นเจ้าภาพกั๋นเน่อ ศรัทธาญาติโยมตังหลาย หมายความเดี๋ยวนี้เฮาเป๋นเจ้าภาพกั๋นตึงหลงนะ บ่ต้องออกสตางค์อ่ะ ฟังได้ ฟังฟรีเนี่ยกะ บ่ต้องออกสตางค์ กั๋นเตสน์หยังสักอย่างอ่ะ บ่ดูต๋ามอิริยาบถสี่ นั่งนอนยืนเดิน จะนั่งฟังก็ได้ ยืนก็ได้ เตียวก็ได้นะ ทุกอิริยาบถสี่ ก๋านฟังเตสน์ฟังธรรม แล้วก็กำเดียวก็จะมาเล่านิทานในชั่วโมงตี้สอง แถมอู้เรื่องบุญแถมเนาะ บออุบุ บุยอบุญ บุญนี่มัน ใผจะไปโก๋บุญเนี่ย บุญนี่ต้องรีบทำ กรรมดีต้องรีบทำ กรรมบ่ดีเฮาก็บ่ต้องทำ อันนั้นก็ศรัทธาญาติโยมตังหลาย วันนี้เป๋นวันปากปี๋เน่อศรัทธา วันปากปี๋ ปากปี๋ก็หมายความว่าวันนี้ก็ต๋ามหลักกำก่อนนี่เปิ้นจะตานข้าวลูกเคราะห์กั๋นลอ ว่านี่วันพญาวัน แต่ว่าในหนังสือเนาะ พระการ์ตูนล้านนานี่ วันนี้เป๋นวันพญาวันนะ มันจะแปดกั๋นไปวันนี้ก็หาเนาะ แล้วก็เป๋นวันปากปี๋ เปิ้นก็ว่า วันนี้เป๋นวันแก๋งหนุนกั๋น โหมเจ้าหลวงพ่อก็แก๋งหนุนเนาะ ตุ๊ลุงเขาก็แก๋ง เป๋นศรัทธาก็เอามาตาน โบสถ์ก็แก๋งหนุนตังนั้นมาโซะกั๋นนี่ แก๋งหนุนมันป่องปี๋ป่องเดือนนั่นนะลุงเด้อ หนุนน่ะ อันนี้เปิ้นว่าจื้อมันน่ะ ฟังอ่ะ นะ จื้อมันน่ะ เก๊าหนุนเนี่ย เปิ้นตึงบ่ลืม แต่เวลาเปิ้นตานหยังน่ะ คนไทยนะ คนไทยเปิ้นมาตานนั่น ตานกฐิน ตุ๊ลุงก็ว่า เอ๊ะ อันอะไรทำไมนี่ ปี้เอาหนุนมา เอาฟักหมุนมาตวยนี่ นี่เนาะ เอาก๋วยก็เอามา เป้าก็เอามาว่ะ ดู เฮาก็ถามว่ามันมีความหมายเป๋นยังไงโยม โยม อันมะหนุนเนี่ยนะ มะหนุน ขนุนเนี่ยก่อนเนาะ ขนุนเนี่ย อ้าว หลวงพ่อไม่รู้เหรอ ก็ให้มันหนุนอำนาจวาสนา หนุนบารมี หนุนกิ๋น หนุนตาน ว่า นะ หนุนค้า หนุนขายนี่ไง โอ้ เปิ้นมันกึ๊ดไปปูนเฮ้ย แต่ก็เนาะ ก็น้ำมันมงคลนี่ ไม้หนุนนี่เป๋นไม้มงคลนะ หนุนเนิง หนุนอำนาจวาสนาบารมีนะ หนุนก๊า หนุนขาย เวลามันจะเอียงไป มันจะกูนมันหนุนโด อ่ะ หนุน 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 อ่ะ หนุน หนุน หนุนหื้อมันตรง หื้อมันซื่อ ปุถะแป๋งด่ามปืนเหลืองจะเดีย อันไม้หนุนนี่นะ ก่อนนะเนาะ ด่ามปืนแต๊บนี่กะ เดี๋ยวเปิ้นเอาแป๋งแหละ เปิ้นเอาแป๋งพระเจ้าปู้น มันไม้ใหญ่นี่นะ แกะเป๋นพระเจ้า ปุถะ จัดงาม ไม้หนุน กิ๋นแก๋งหนุน แก๋งหนุนก็ลำ เอามาต๋ำก็ลำ ต๋ำหนุนนี่นะ แล้วก็ใส่ผักละให้หน่อย ถ้าพ่องก็บ่ใส่ ไปใส่เนี่ย ผักละนะ ละไปหมดกะ ก็มันละก็ละ จะมันละกิเลสปู้นดู อีกอะ อย่างว่า เอา มันเดินดับเลย ผูกอะ มันดีกะ ตุ๊กก็ดีกะ ก็เนาะ พร้อม ความพร้อมคือเลิก เลิกคือความพร้อม เลิกพระพุทธเจ้าคือความพร้อม มันก็ดีกะ หื้อมันดี ก็มันวันเดินดับเนี่ย มันดับปิดดับภัยปู้นเด้ ลายแก่มันมีอะเนาะ มันมีอันอย่างนะหลวงนะ ก็ดับปิดดับภัย ดับเสนียดจัญไรไปหมดอะ ศรัทธาญาติโยมนะ แล้วก็เป๋นวันปากปี๋ กิ๋นมันป่องปี๋ป่องเดือน แล้วก็นะ หกปิ้งก็เป๋นแก๋งผักขี้เหล็กกั๋นนะเนาะ แก๋งผักขี้เหล็ก แล้วก็วันเนาหรือว่าวันเนานะ เปิ้นกิ๋นลาบกั๋นดู มีนะ ศรัทธา ลาบนะ เปิ้นว่า หื้อมีลาภยศสรรเสริญเนี่ยเนาะ ลาบนี่ก็ตึงลาบแต๊เนี่ยนะ ลาบ ลาบจีนเนี่ยกะ ลาบ เปิ้นว่าโจก โจกลาบ แล้วก่อนเนี่ย เถิงว่าเดือนจี เดือนปี๋ใหม่นะ เปิ้นเอาดอกมะเขอ ใบมะเขอดูมาเจ็ด ป๊นจาก ปู่จ๋ารย์เปิ้นจะได้หำเนาะ ตั้งแต่นี้ไปก็ขอหื้อเจ้าตังหลายจงป๊นจากเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เมื่อหลับเมื่อตื่น จะหำมานะ ป้อจ๋ารย์นะ เคราะห์เมื่อยืนเมื่อเตียว เคราะห์เมื่อเหลวเมื่อผ่อ เคราะห์ตังหน้าและตังหลัง เคราะห์เมื่อคืนบ่หัน เคราะห์ก๋างวันบ่ฮู้ เคราะห์อู้เคราะห์จ๋า เนี่ย เคราะห์เจ็บหลังเจ็บแอว เคราะห์ไปวัดบ่แผ้ว ก็ขอหื้อมันหายไป เปิ้นจะหำไปหมดอะ ป้อจ๋ารย์เปิ้นจะปัดเคราะห์เลานามนะ อ้าว แล้วก็พูกนี่ ต๋ามหลักนี่วันนี้เป๋นวันตานข้าวลดเคราะห์เนาะ ตานข้าวลดเคราะห์ แล้วพูกนี้แหมวันนี่เปิ้นจะตานใจ๋บาตรโด ต๋ามหลักเก่าก่อนนะ เดี๋ยวนี้เปิ้นก็หายไป หอมหายไป ตานใจ๋บาตร ไปสืบจะต๋าใจ๋บาตรแถมเนี่ย ก่อนนี่เปิ้นเอาตุง เปิ้นเอาก๋องเดียวอะเนาะ ก๋องเดียวแล้วก็เอาตุงไปปัก ปัก ปักต๋อมตี้ใจ๋บาตร แล้วก็มันก๋องจะได้ทราย แล้วก็เอาน้ำใส่ขวด น้ำอบ น้ำหอมอย่างเนี้ย เอาไปต๋อมกั๋นไว้หั้นน่ะ หังใผหังมันพ่องก้าอี้นะ แล้วสำพ่องก็ไปจิเตียน ก็ปวดหัวเสียได้ว่าอัน ตุงเนี่ยมันจะอยู่บ่ได้นิ่มอะเนาะ มันก็แกว่งไปแกว่งมาก็เดี๋ยวไปมี เอามาตอง เอามาจ่อม เอาเตียนไฟเตียนน่ะก็ปวดหัวลุกกั๋นใหม่ ปวดหัวแตกกั๋นวุ่นๆ แตกกั๋นวุ่นๆ ปู่จ๋ารย์ฮกนี้ก่อนน่ะ โอ้ ก็ไปต๋ามหยังไก่ อันเตียนนั่นน่ะเนาะ ต๋ามไปไก่หื้อหน่อยก็อัคคีภัยอะเนาะ ปุดโธ่ พิธีก๋านแตกหมด เฮ้ย ฟ้าฮ้อง เฮ้ย หลง ตางนี้บดๆ มืดๆ เน่อ ปี้เนี้ย เดี๋ยวตุ๊ลุงจะว่าธรรมก็อู้ไปนักน้ำลายปุเอ้ย ตุ๊ลุงก็อู้ไปน้ำบาดน้ำลาย ก็เดี๋ยวก็มาว่ากั๋นเนาะ ก็เดี๋ยวเฮาจะว่าธรรมกั๋นเนาะ ว่าธรรมตึงหลวงตึงหลายนะหลวงนะ ฟังไปหลับไปเนาะ ขอหื้อถูกหวยรวยแชร์เนาะ เอ้า ปี้นันท์ศักดิ์ไว้ไหน ป้อจ๋ารย์นันท์ศักดิ์ ลุงนิมิตรอะ เอามาอาราธนาธรรมก่อนเหรอ หมู่เฮาตังหลาย ต่อไปนี่ก็ฟังธรรมดู นั้น ปี้นันท์ศักดิ์ กัณฑ์ธรรม นิพพานัง เยนะกาลัง ละมัง เยนะกาสายัง ปะณิโต ตัง โน มะกัง อุททิสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ สุมาเนี่ย ปี้นันท์เนี่ย เอ่ยจื้อเปิ้นน่ะ พาดพิงเปิ้นนี่ อันนี้เป๋นธรรมมหาวิบากหลวงนะหลวงเนาะ ธรรมมหาวิบากหลวงนะ แต่มันตั๋วหนังสือมันหลวงแต๊ ฟังบ่ได้ คนเฮาทำกรรมหยังได้ไว้ เกิดมาภาวะใดจาติใด กรรมติดสอยห้อยต๋ามมา บางคนนี่มันเหมือนกั๋นนะหลวงนะ เหมือนมือห้านิ้วนะ ลองฟังผ่อเต๊อะ เฮากรรมอย่างใดนะ เฮาลองฟังผ่อเต๊อะเนาะ แล้วก็ลองย้อนว่าตั๋วเฮาละมันเป๋นหื้อพ่อง เอ๊ะ เฮานี่เป๋นคนอย่างอี้ เฮาเยียะร่ำรวยเหมือนเปิ้นนี่นะ ก็เฮาเยียะกั๋นก็เยียะแต๊เยียะว่า เยียะร่ำรวยเปิ้นนี่ เยียะปุ้นเยียะพี้นี่ล่ะ ขึ้นมาอยู่มาบๆ นี่นะ ลองฟังผ่อธรรมพวกนี้เนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อาราเมสุ ตันติ อะธิกัง ตานิ ตานะวัจจะนัง กัมมิ ต้นว่า เอวัมเม สุตัง นี้หากเป๋นกำแห่งมหาอานันทะเถรเจ้า อันได้สดับฮับฟังมาแต่ขะหูแก้วแห่งพระพุทธเจ้า หากกล่าวแล้วว่าแก่อรหันตา 500 ต๋น อันมีมหากัสสปะเถรเจ้าเป๋นเก๊าเป๋นประธาน เมื่อปฐมสังคายนาธรรมวันนั้น ดังจักวิสัชนาไปไปนานี้แด่เตอ เอกัง สะมะยัง ยังมีสมัยกาละคาบนึ่ง พระพุทธเจ้า ภะคะวา อันว่าพระพุทธเจ้าก็สถิตสำราญอยู่ในป่าเจตวันอาราม อันมีนายอนาถปิณฑิกสะมหาเศรษฐี สร้างไว้ถวายเป๋นตานตี้ใก้เมืองสาวัตถีราชธานีก็มีแล ตี้นั้นยังมีพราหมณ์ผู้นึ่ง หากฉลาดด้วยโวหาร กั๋นว่าพระทรงญาณยังอยู่ตี้ใดแห่งใด มันก็เข้าไปขับไหว้ถามพระพุทธเจ้าว่า ภันเต ข้าแด่พระสัพพัญญูยอดซอย อันว่าคนใหญ่น้อยยิ่งจาย มีต้นว่าเต๊าพญาก็ดี สังมีวรรณะและจีวิตอันบ่เหมือนกั๋น พ่องก็มีรูปพรรณวรรณะอันงามล้วนถ้วน พ่องก็มีรูปวรรณะอันบ่งามดูผางหลาย พ่องก็ได้เกิดตี้คากูลแห่งเต๊าพญามหาเศรษฐี พ่องก็ได้เป๋นคนตุ๊กข์ไร้เข็ญใจ๋ คนยิ่งจายตังหลาย พ่องนั้นก็มีอายุมั่นยืนยาว หาพยาธิโรคาบ่ได้ล้าง พ่องก็เกิดมามีเจ็บไข้ได้ป่วย มีพยาธิอัมพาตมาเบียดเบียนเป๋นอันบ่ขาด ลางพ่องก็มีอายุหมิ่นสั้นปันต๋าย ลางพ่องนั้นก็มีก็ริล้อมเข้าของเงินคำไว้มากนัก กั๋นว่าจักเอากิ๋นเอาจะ ก็บ่เอาว่ากิ๋นเอาใจ๊เตตาน ก็กั๋วจักเสี้ยงเต้าว่าธนีไว้นั้นแล ลางพ่องก็มีผญาปั๋ญญาเฉลียวฉลาดจุอันอัน ลางพ่องก็มาปึกตันตุนจา หาผญาปั๋ญญาบ่ได้ ลางพ่องก็มาเป๋นคนหูหนวกต๋าบอด อันว่าคนตังหลายฝูงนี้จักมีกรรมวิบากสังจา ขอพระพุทธเจ้าได้คุณาภายโผดเตสนาธรรมแก่ผู้ข้าตังหลายแด่เต๊อะ ตี้นั้นพระพุทธเจ้าก็กล่าวแก้ยังปัญหาอันก็กล่าวว่า ดูราต้านพราหมณ์ ปุคคละญิงจายฝูงใดก็ดี ได้เกิดมามีรูปโสมนมพรรณวรรณะอันงามดังอั้นละ ก็ย้อนว่าจาติก่อนเก่านั้นก็ได้หื้อตานรักษาศีลและฟังธรรมบ่ขาด กั๋นว่าได้เกิดมาจาตินี้จึงมีรูปงามเป๋นตี้หุมฮักแก่คนตังหลายก็เปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีรูปอันบ่ดีบ่งามดูผางร้ายดังอั้น ก็ย้อนว่าจาติก่อนเก่านั้นมันบ่ได้หื้อตานละ รักษาศีลฟังธรรมสักเตื้อ ป้อยได้กระทำกรรมอันเอาไม้หื้อต้านตังหลายผู้อื่นได้ตุ๊ก ตกตุ๊กข์ลำบาก กั๋นว่ามันเกิดมาจาตินี้จึงมีรูปอันผางร้ายบ่ดีบ่งามก็เปื้ออั้นแล ปุคคละญิงจายฝูงใดก็ดี ได้เกิดมาในคกูลตี้เป๋นผู้มีศีลมีธรรม เกิดในตระกูลข้า ในคกูลเต๊าพระยามหาเศรษฐีนั้น ก็ย้อนว่าจาติเก่าปางหลัง ได้มีใจ๋ดีเซิ่งละกุศลกรรม มีต้นว่าได้หื้อตานรักษาศีลบ่ขาด ได้เกิดมาจาตินี้จึงได้อยู่สวัสดีก็เปื้ออั้นแล ปุคคละญิงจายฝูงใดเกิดมาได้ตกตุ๊กข์ได้ยาก ก็หาเข้าของเงินคำก็บ่ได้ดังอั้น แม้นว่าเมื่อจาติก่อนเก่านั้นก็บ่ เมื่อจาติก่อนนั้นมันมีเข้าของเงินคำมากนักบ่ ก็เต้าว่ามีใจ๋ตระหนี่ ห่มหีเข้าของไว้บ่ฮู้จักกิ๋นจักตาน กันว่าเกิดมาจาตินี้จึงได้เป๋นคนยากไร้เข็ญใจ๋ก็เปื้ออั้นแล ดูราต้านพราหมณ์ปุคคละญิงจายฝูงใดได้เกิดมามีอายุมั่นยืนยาวหาพยาธิโรคาบ่ได้นั้นก็ย้อนว่าจาติก่อนปางหลัง ได้มาหื้อตานรักษาศีลฟังธรรมบ่ได้ขาด กันว่าได้เกิดมาจาตินี้จึงได้มีอายุมั่นยืนยาว บ่มีพยาธิโรคามาเบียดเบียนสักเตื้อแล ปุคคละญิงจายตังหลายฝูงใดได้เกิดมามีพยาธิโรคาบ่ขาด กิ๋นยาหลายปากก็บ่หาย อายุก็มาหมิ่นสั้นปานต๋ายนั้น เฮาก็ย้อนว่าจาติเก่าปางหลังได้เกิดมาเป๋นคนกระตำกรรมอันกล้าหยาบหึกหนา กันว่าได้เกิดมาจาตินี้จึงได้มีโรคาพยาธิมาเบียดเบียนอยู่บ่ขาด มีอายุก็หมิ่นสั้นปานต๋ายก็เปื้ออั้นแล ปุคคละญิงจายฝูงใดได้เกิดมามีหูต๋าหนวกบอดนั้น เฮาก็ย้อนว่าจาติก่อนเก่าปางหลังได้เกิดมาเป๋นคน ก็บ่ได้สร้างกุศลเตตานสักเตื้อ มันหันยังภิกขุเจ้าและสามเณรเข้ามาบิณฑบาต มันหันคนตุ๊กข์ยากไร้เข็ญใจ๋มาขอตานดังอั้นละ มันก็ทะลีแสง บ่ฮู้บ่หัน ก็ย้อนว่ามันกั๋วได้หื้อตานนั้นแล กันว่าเกิดมาจาตินี้จึงได้มีหูต๋าหนวกบอดก็เปื้ออั้นแล ดูราต้านพราหมณ์ คนเกิดมาจาตินี้มีได้เป๋นดี มีเข้าของเงินคำมากนัก กันว่าจักกิ๋นก็กั๋วเสียดาย กันจักตานก็กั๋วเข้าของวอดวายฉิบหายไปนั้น เฮาก็ย้อนว่าจาติก่อนเก่า นั้นเฮามันก็ได้เกิดมาเป๋นคนมีเข้าของเงินคำมากนัก เต้าบ่มา เต้าว่าได้ตระหนี่บ่ฮู้จักกิ๋นจักจ่ายเตตาน ได้เอาเข้าของเงินคำนั้นไปฝังไว้ตี้จอมปลวกใหญ่เมินมา กันว่ามันได้มรณะก็ได้มาเกิดเป๋นงูไปอยู่เฝ้าจุยังจอมปลวกอยู่หั้นเมินนานหลายจาติ กันว่ากรรมเว้นขาดเสี้ยงขาด ก็ได้มาเกิดเอาจาติเป๋นคนนี้ ก็แม่นว่าจักมีเข้าของเงินคำสัมปติก็มากนัก มันก็บ่อาจจักกิ๋นได้นั้นจะแล ปุคคละญิงจายฝูงใดได้เกิดมามีพยาธิ ปุคคละญิงจายฝูงใดได้เกิดมามีผญาปัญญาเฉลียวฉลาดดังอั้น ก็ย้อนว่าจาติก่อนเก่านั้นได้สร้างยังกุศลบุญมากนัก มีต้นว่าหื้อตานรักษาศีลฟังธรรมบ่ขาด กันว่าได้เกิดมาจาตินี้ จึงมีผญาปัญญาเหลี่ยมแซวมากนักนั้นแล ปุคคละญิงจายเกิดมาเป๋นคนป้อยหาผญาปัญญาบ่ได้ ก็ย้อนว่าจาติก่อนได้ละสาประมาท บ่ได้รักษาศีลฟังธรรม ได้เกิดมาจาตินี้จึงมาหาผญาปัญญาบ่ได้ก็เปื้ออั้นแล ปุคคละญิงจายฝูงใดมีใจ๋หยาบจ๊า มักกระตำบาปกา สิ่งเดียวกั๋นว่าได้ต๋ายจากเมืองคนก็ย่อมเอาต๋นไปสู่ยังตี้อยู่อบายตังสี่มีนรกเป๋นต้นแล ดูราต้านพราหมณ์ ปุคคละญิงจายฝูงใดมีใจ๋ใสจื้นจอบ ประกอบแต่กรรมตางดี หื้อตานรักษาศีลฟังธรรม เว้นจากปาปกรรมตังห้า กั๋นว่าต๋ายจากพรากหน้าจากเมืองคน ย่อมได้เอาต๋นไปเกิดในตี้ห้องฟ้าเลิศเมืองสวรรค์ก็มีแล ภะคะวา อันว่าพระพุทธเจ้า กั๋นว่าได้สำแดงธรรมแก่ธรรมเตสนาดวงประเสริฐนี้แล้ว พราหมณ์ก็มีใจ๋จมจื้นยินดี ก็มานบน้อมไหว้ พระพุทธเจ้าด้วยตี้ติดตี้เต้าห้าแห่งแล้ว ก็กล่าวอำลาคืนสู่ยังตี้อยู่แห่งต๋น ก็มีวันนั้นแล พระพุทธเจ้าก็กล่าวว่า ภิกขเว ดูราภิกขุตังหลาย อันว่าปุคคละญิงจายผู้มีผญาปัญญา จักปรารถนาเอายังสุขสามประก๋าน มีนิพพานเป๋นตี้แล้ว ดังอั้นควรกระตำบุญแต๊แล บุญตี้ บุญเป๋นตี้เปิ้งแก่คนและเตวดาตังหลาย บ่มีตี้สงสัยแต๊แล อันนึ่ง ปุคคละผู้ใดมีใจ๋ใสศรัทธา ได้ปู๋จาธรรมเตสนาดวงผาเสริฐดวงนี้ มาเป๋นตานก็ดี แล้วก็อุทิศบุญตานไปหายังจิตตะดวงวิญญาณของป้อและแม่และญาติกาตังหลาย อันเขาต๋ายไปสู่ปรโลกไปนา ก็จักมีผละอานิสงส์มากนักแล เตสนาวสาเน ในเมื่อแล้วธรรมเตสนา ส่วนอันว่าปณสัตว์ตังหลาย มีภิกขุ ภิกขุณี อุปาสกะ อุปาสิกาตังหลาย ก็ได้เถิงยังธรรมวิเศษ มีประเภทว่าโสตาปัตติผละ ต๋ามบุญสมภารแห่งต๋น อันได้กตาธิการมาแต่ก่อน ก็มีวันนั้นแลนา มหาวิปากจาตกัง นิฏฐิตัง กิริยาอันกล่าวยังธรรมมหาวิบากหลวง ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 หมอยเหมือนกั๋นเน่อ จบลงไปซะนะ นะ เจ้านี่จยสังคหะ แลงนี่เอามหาวิบาก เปลอะธรรมเมืองนี่นะ ศรัทธาญาติโยม กำตุ๊ลุงอู้กำตึกก็เอาธรรมเนี่ยก่ะ ก็ปุตโตเปิ้นออกในธรรมนี่นะ ผู้ก็จะเอาอยู่ ผู้เอาอยู่นะ จยะตังเจ็ดเน่อ ผู้นะ ก็เป๋นก๋านสืบโหราจาตาไปในตั๋วเหมือนกั๋นเน่อ ผู้เจ้านะ เป๋นธรรมตุ๊อุ้ยเน่อ หลวงต๋ามูล หลวงต๋ามูล วัดหนองเจริญ บ้านหุ่งปู๊นนะ หนองป๋าสวายวะ เอ๊ะ ศรัทธาญาติโยมตังหลายเนาะ เอานำธรรมกำสอนมาแล้วก็มาอธิบายไปพ่อง ธรรมมหาวิบากนี่ก็มันตึงวิบากหลวงอะนะ คนเฮานี่เกิดมาบ่เหมือนกั๋นโล บางคนนี่เกิดมาในตระกูลเจ้าตระกูลนายนี่ บางคนก็เกิดมาเป๋นมหาเศรษฐี เป๋นเศรษฐี บางพ่องก็เป๋นคนตุ๊กข์ยากไร้เข็ญใจ๋เนี่ย คนเฮาสร้างบุญมาบ่เหมือนกั๋น ก็เหมือนในธรรม บางคนก็มีอายุหมั้นยืนยาว บางคนก็อายุสั้นปานต๋าย บางคนก็เกิดมาบ่เจ็บบ่เป๋น บ่มีไข้ได้พยาธิหยังสักเตื้อ บางคนก็เกิดมาก็อุ้มโลกมา ตั้งเกิดมาก็ปะโต้ ออดๆ แอดๆ 3 วันดี 4 วันเมยอะนะเนาะ แต่บางคนนะก็เกิดมานะ มีความหล่อเหลา มีคนหันเสน่หา มีความงามเหมือนกั๋นเนาะ กาหุ่นมันกิ๋นไปกึ่งแล้วเอ้ยเนาะ แล้วบางคนนี่ก็งามเนี่ย คนเกิดมายังงามอย่างตุ๊ลุงเนี่ยเนาะ คนมางามนักเลยอะ ก็มันงามเนี่ย เฮาก็จัดใค่งามเนี่ย เปิ้นแป๋งมาอี้นี่ คนเฮานี่มันแน่นอนนะ แล้วเฮาเลือกเกิดบ่ได้ ศรัทธาญาติโยม ตึงมื้อตึงวันใผเลือกเกิดได้พ่อง โอ้ เฮาแต่ไปเกิดตี้พญาเจ้าเมืองปู้นเนาะ ว่าก่อนมันก็อั้นนี้ คือไหนจะอย่างนั้นเตวดาเนาะ เตวดาเปิ้นส่งคนมาเกิดนะเนาะ อย่างนั้นเฮาอู้เป๋นกำหลิ้นนะ เมื่อก่อนนี่เฮาก็ตะลุมาเกิดก็ผ่อเหมือนกั๋นนะ ควันออกจุ่ง จุ่ง จุ่ง อันนี้นี่ปอเล่งโฮงสีอะก้าอะ ดิ่งลุมาเกิดอะ เกิดออกมาเป๋นว่าอันควันออกสูงๆ เป๋นว่าควันเต๋าถ่าน ก็เลยได้มากุมถ่าน อันนี้เป๋นกำหลิ้นกำโลมนะ ศรัทธา อันนั้นก็มันแล้วแต่กรรมใผบุญมารหลวงเอ๋ย อย่างวานหลวงอะ กึ๊ดผ่อลอ ก็คนนั้นน่ะ เปิ้นยังเฒ่าเลยแม่กั๋นเนี่ย บ่เยี่ยมเจ็บปิ้นหยัง ก็บุญใผบุญมันนั่นน่ะนี่ ผญาปัญญาเฮาก็บ่ใจ้เต้ากั๋นดู บางพ่องก็ปึกตันตุ่นจ้าเอี้ย บางคนก็สละอันมีผญาปัญญาเสีย เหลี่ยมแซวเอี้ย แต่มันเฮนมาบ่เต้ากั๋นดู แล้วรวยก็เยี่ยมเหมือนกั๋น ก็มันคักบ่เต้ากั๋นนี่ ลุมาเจ้าเปิ้นว่าก๋านได้หอมน่ะ ปิ๊กมากิ๋นข้าว มันยังบ่ลุกเตยอะ กิ๋นนอนกิ๋นบ้านกิ๋นเมืองอะเนาะ มันความคักความหมั่นมันบ่เต้ากั๋นจ๊า จะใดจ๊าเอี้ยเนาะ เนี่ยมันแน่นะ ศรัทธาญาติโยมตังหลายเนาะ คนเฮาเนี่ยแล้วแต่กรรมใผบุญมัน บางพ่องก็เกิดมาเป๋นคนตี้ว่ามีความฮู้ความฮักเหลือป้อเหลือแม่ บางคนก็เสมอป้อแม่ บางคนก็แย่เหลือป้อแม่ เปิ้นแบ่งกั๋นเนาะ อภิชาตบุตร อวชาตบุตรเนี่ย บางพ่องก็เกิดมานะ โอ้ เฮามากึ๊ดผ่อ อย่างครูบาเจ้าศรีวิชัยเนี่ย หลวงเอ๋ย ลองอ่านประวัติเปิ้นลอ เปิ้นเกิดบ้านปางเนี่ยนะ ศรัทธาญาติโยมนะ ครูบาเจ้าศรีวิชัยเนี่ย โอ้ วันตี้เปิ้นตะเกิดนั่นนะ เกิดอันอากาศวิปริตเน่อ ฝนตก ฟ้าฮ้อง ฟ้าคัง โทสะท้านสะเดิน ปุโตโท ตึงพรหมโลก มาโลกปู้นน่ะ ป้อเปิ้นจื้อป้อควาย แม่เปิ้นจื้ออุสา ป้อเปิ้นก็กุลีกุจอเนาะ ลูกเปิ้นตะเกิดออกมาน่ะ แม่อุสาก็เจ็บต๊องแล้ว ปุโต ฟ้าก็แพะ ฟ้าก็ฮ้อง สนั่นหวั่นไหว ตึงอินทร์ตึงพรหม 16 จั๊นฟ้า 15 จั๊นดินลงนะ บ่ากองว่าเกิดออกมาปุ๊บ ป๊นตี๋นสิ้นแม่ อากาศตี้มันแปรปรวน ฝนตก ฟ้าฮ้องก็หายวับ หายไปหมดลง นี่ เนี่ย คนมีบุญมาเกิดนะ แผ่นดินหวั่น แผ่นดินไหวก้า ฟ้าฮ้องก้า หยังเนี่ย อันนี้เปิ้นว่าคนมีบุญมาเกิด ป้อควายเปิ้นก็เลยตั้งจื้อลูกเปิ้นว่าเด็กชายอินตาเฟือน เนี่ย คือว่าอินตาเฟือนเนี่ยก็คือว่าฟ้าฮ้องสะท้านสะเทิน ตึงบ่อนตึงจั๊นอินจั๊นพรหมปู้นน่ะ แล้วก็แถมจื้อนึ่งก็ มันก็จื้อเดียวกั๋นน่ะนะ เด็กชายฟ้าร้องอะเนาะ เนี่ย เด็กชายฟ้าร้องนะ เกิดมา ใหญ่หน้ากาบ้าน ครูบาเปิ้นก็เลี้ยงงัวเลี้ยงควายนี่นี่ เลี้ยงควายนี่เหาะ เลี้ยงควายมาแล้วไปหันพระธุดงค์อะ พระธุดงค์เปิ้นมาปักกลด โอ้ พระธุดงค์ก็แลผ่อละอ่อนคนนี้อย่างใดเนี่ย เตียวมาในตี๋นจี้ดินว่ะ เปิ้นก็ว่า โอ้ เปิ้นมากราบพระธุดงค์ดู เด็กชายอินตาเฟือนน่ะ แล้วเปิ้นมาลำเปิงว่า พระธุดงค์ว่า ต่อไปเจ้าจะได้มาเป๋นพระเนี่ย เป๋นพระไม่ใช่พระธรรมดา จะเป๋นครูบาศีลธรรมเนาะ จะเป๋นครูบาน่ะ โผดโลกสงสารนี่กะ แล้วก็เด็กชายอินตาเฟือนน่ะก็กราบ อีกหน่อยผมจะบวชอย่างท่านเนี่ย ก็อายุ 18 ก็เปิ้นบวชเป๋นเณรน่ะเนาะ โอ้ เปิ้นสร้างสมภารมากะ เปิ้นสร้างสมภารมา แล้วก็มันมีพญามารได้ ศรัทธาญาติโยม มารมีนี่บารมีมันแก่กล้า บึดก็เจ้าคณะแขวง บึดก็นายอำเภอในสมัยนั้นนะ กลั่นแกล้งต่างๆ ครูบาก็ปุโต เปิ้นรวมพลได้ดีนะเนาะ หมายความว่าแนวโลมเปิ้นนักอะ โบสถ์ตุ๊เป๊กพระเอาเขาก็หาว่าเป๋นอุปัชฌาย์เถินนะหมออะ หาว่าครูบานี่มีดาบสองคมเนี่ย ไปตัดสินกั๋นนี่ ปุโต โอ้ หาเรื่องใส่ครูบานะ มีหั้นสัปปะ จุว่าไปตัดสินแพ้ปู้นน่ะ เอาไปขังคอกติดคอกติดขัง ติดคอกหลวงละปูนเนี่ยเนาะ ต๋ามในอันประวัติน่ะ อกหลวงละปูน ครูบาก็ไปเข้าอยู่ในคอกอะ เปิ้นเอาไปของไปขังอะนะ ปุโต ไอ้ขี้โจ้โมนก่ะ ก็ขนาดเปิ้นติดคอกติดขังอะ ปุโต โอ้ ศรัทธาก็ยังปัดปั่นกับแปดตาน ไอ้ขี้โจ้หมู่นั้นนี่เปิ้นได้กิ๋นดีโล ปุโต อาหารก๋านกิ๋นเนี่ย ครูบาหมู่นั้นปี้ขะโยมมากอะ โอ้โห เวลาครูบาจะออกคอกเนี่ย ปุโต ไอ้ขี้โจ้นักโทษมันไห้เลยว่ะ อันนี้มันได้กิ๋นอะ มัน ครูบายังอยู่ตวยกั๋นนี่อะเนาะ แต่เปิ้นมาแยงผ่อ เปิ้นอยู่ตี้คอก คอกหลวงละปูน มันจะใก้วัดพระธาตุหริภุญชัยดุมก่อน เปิ้นแยงผ่อป๋ายถาด โอ้ เปิ้นว่าแถมหน่อยมีบุญญาวาสนานี่ เปิ้นจะมาบูรณะวิหารอันพระธาตุ พระธาตุหริภุญชัย พระธาตุใหญ่น่ะ แล้วเปิ้นก็ได้มาบูรณะได้โลเนาะ โธ่ เปิ้นโดนกลั่นแกล้งหลายกะโต โอ้ โลภรัตตาตอนเนาะ จ๋นสู่ว่าเอาไปตัดสินปู้นน่ะเนาะ กรุงเทพฯ บางกอกปู้นน่ะ ไปตี้มหาเถร สังฆราช มหาเถรเปิ้นก็ตัดสินสอบสวนโด สอบสวนไปสอบสวนมา เป๋นว่าครูบาบ่ผิด ครูบาบริสุทธิ์กู้อย่าง ครูบาบ่มีอันมีโต้ษสักอย่าง บริสุทธิ์ผุดผ่อง แล้วเปิ้นก็เลยถามครูบาว่า ในเมื่อครูบาบ่ผิดเนี่ย ครูบาจะเอาเรื่องเขา จะฟ้องกลับเอ่ย สมัยนั้นถ้ามีได้ฟ้องกลับนะ ครูบาว่าบ่มีหยังกับใผสักอย่าง และได้มาแอ่วกรุงเทพฯ ก็ย้อนเขานั่น เปิ้นว่า เอ๊ะ ก็จบข่าว ปิ๊กมาเถิง ก่อนจะปิ๊กมาเนี่ย มหาเถรเนาะ สังฆราชในสมัยนั้นก็เอาสตางค์หื้อ 60 บาท 60 บาทก่อนจะหลายนะ เอาสตางค์ตานหื้อครูบา 60 บาท เหมือนกับว่าครูบาจะอายุเพียง 60 ปี๋อะเนาะ ครูบาเปิ้นอายุ 60 ปี๋ก็แต่นะ ศรัทธาญาติโยม เนี่ย โรคร้ายของเปิ้นคือหยัง โหกกุ่นปูดเนาะ เปิ้นเป๋นโหกนะ ริดสีดวงนะ แล้วเปิ้นปิ๊กจากบางกอกมานะ ศรัทธา โดยบารมีธรรมของครูบานะ ยังเอาขันไปขอสุมา เจ้าคณะแขวงก้าตี้เปิ้นใส่ร้ายป้ายสีนะ ดู ยังไปสุมาอยู่นะ ก็ตั๋วบ่ผิดแต๊ๆ ไปสุมาอยู่ โอ้ อู้มาพระพี่หอ อันนี้ก็ เล่าสู่จู้กั๋นฟังนะลุงเอ้ย ลองมาฟังแม่ครูบัวซอนเขาซ้อเล่าชีวประวัติอะ ของครูบาเจ้าศรีวิชัยอะ โอ้ โมน ฟังแล้วนี่กัดอกนะลุงเนอะ ฟังข่าว ฟังข่าวนะ เด็กชายฟ้าร้องนี่นะ อินเตอร์เฟิร์นเนี่ย ปอเปิ้นปอควาย เปิ้นก็เป๋นคนธรรมดา บ่ลังตันเนี่ย ไปเซาะหาปูหาป๋าเนาะ เอามาหื้อแม่อุสาไปขาย ก็ขังไว้ในปลาหลิม มันอยู่ในห้อง ในอันหม้อเนาะ กระลึก กระเลื่อมก่อนนี่จะมีนะ เอาขังไว้ในหมู่จานหอม มันเอาหัวมันตังขึ้นมานะ กระลึก กระเลื่อ ครูบา ต๋อนนั้นเปิ้นยังเป๋นครูบานะ เป๋นละอ่อนอยู่ เด็กชายฟ้าร้องไปเปิดผ้า โอ้ย ป๋าหลิมโหลงเลยเนี่ย ป๋าจะหลาย เอาถอกไป เอาไปถอกไปป่อยหมดเนาะ ตวงผู้เจ้ากับแม่อุสาก่ำลังห่างโคตรดีจะไปกาด เอามาป๋าไปขาย ไปขายผ่อนี่ โอ้โห แทบล้มทั้งยืน เหลือก้าหม้อเป่า เอี้ย นะ เป๋นว่าเด็กชายอินเตอร์เฟิร์นเอาไปป่อยหมดเนี่ย นี่ดู อู้ไปก็โมนไป ศรัทธาญาติโยมตังหลาย ก็เดี๋ยวปอดมเนี่ยเปิ้นก็จะได้อันลา จะได้ลาปอดม คืนของปอดมนี่ก็คืน บ้านทุ่งเรดิโอเนาะ ก็เอิ้นไปตังวัดหนองเจดีย์นะ ศรัทธาญาติโยมเนาะ เปิ้นก็คงจะมีก๋านมีงานก็คงจะจัดน้อยไปเนาะ คือว่าจัดภายใน วันพูกนั่นแหละนะ ตี้วัดหนองเจดีย์เนี่ย เปิ้นจะมีงานสรงน้ำอนุสาวรีย์ของครูบาปอเป็ง โพธิโก ครูบาปอเป็งนี่ก็เป๋นโยมปอของสามครูบา ครูบาอินทจักรรักษา ครูบาน้ำบ่อหลวงวนาราม ครูบาพรหมมา พรหมมา พรหมจักโก วัดพระพุทธบาทตากผ้า แล้วก็ครูบาคำนี่ ครูบาคำก็อายุ 60 ปี๋เหมือนกั๋นนะ ครูบาน้องหล้าเปิ้นอยู่วัดพระธาตุดอยน้อยนะ แล้วก็พูกนี้เปิ้นจะมีงาน แต่ถ้าเอาจัดภายในเนาะ จัดภายในนะ ตุ๊ปี้ปลัดศิวนัท เมธีปโชโต ฮัลโหล เจ้า เจ้า ตุ๊ลุง ฮะ ตุ๊ลุงอู้เรื่องประวัติครูบานี่มันกัดอกน้ำต๋าออกนะ เออ แต่กะ แต่กะ แม่ ฟังเปิ้นซอนะ โอ้ย แต่แม่ครูบัวซอน ใหญ่มันยังมามาจิ้นเฮาห้วยเนาะ เออ ก็เฮา วันนี้ก็ทำตุ๊ลุงก็ดี ชัดเจนจะดีเนอะ เออ นั่นกะธรรมมหาวิบาก ได้ยิน ได้ฟังธรรมก็ตึงม่วนอยู่ ฟังธรรมหยังก็ม่วนหมดเนอะตุ๊ลุง นั่นน่ะ พูกก็เอามา เออ ก็ เออ มันจ้วยตุ๊ลุงอู้ มันบ่ใค่มีหยังอู้ ก็เอาธรรมมาว่าติ๊กๆ มันตึงฟังกู้ต๋อนกู้บทกู้เรื่องอะ พูดเอาธรรมตุ๊อุ้ย หลวงป้อบุญปัน เมื่อคืนเจ้า เมื่อเจ๊าก็ฟังอยู่เด้อ แต่บ่ได้โทร เจ้า เจ้า ฟังแล้วบ่ได้โทร เจ้า มันโทร เจ้า เปิ้น เมื่อวานนี้มีใผโทร เฮาก็โทรเอ๊ะค่ะ ก็เป๋นก๋ำลังใจ๋ กลางวันนี่มันสายมันห่าง เจ้า เจ้า แต่ว่าฟังอยู่เด้อ ถ้าดอยขังเนาะ เจ้า เจ้า ไหว้สา ขอบคุณเด้อ เจ้า ตุ๊ลุง อยู่ดีมีสุขเด้อ ปีใหม่แล้ว สาธุ สาธุ เจ้า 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 ถ้าดอยขังลูกเปิ้นมาก่อน เปิ้นว่าฟังประวัติครูบาตี้เปิ้นซอ แม่ครูบัวซอน เปิ้นซอ เปิ้นดีกัดอก แต่กัดตุ๊ลุงก็กัดอกนะ ฟังเล่าเปิ้นซอนะ โอ้ ตุ๊ลุงฟังเบิ่มกาย ฟังชีวประวัติอ่านเนาะเปิ้นน่ะ ครูบา เดี๋ยวนี้เฮาไม่ว่าเปิ้นเยอะนะ เปิ้นว่าครูบาน้อย ครูบาน้อย เปิ้นโตหนุ่มโตน้อยก็ครูบาเฮาก่อน ครูบาศีลธรรม เปิ้นก็บวชตั้งแต่น้อยลูก เปิ้นบวชตั้งแต่น้อยนะ แล้วก็เดี๋ยวนี้เปิ้นเป๋นครูบา เปิ้นไปว่าเปิ้นเยอะ เปิ้นยังเยียะได้อะ อ้อ คือพวกเฮาเนาะ เฮายังเยียะบ่ได้อะ ก่อนน่ะ ตุ๊ลุงก็เกยมีครูบาน้อยเหมือนกั๋นนะ ไปจ้วยครูบากับปี้หนานซานนี่กะ ไปจ้วยงานครูบานะ ตักวิทย์เจ้านี่ เอ๊ะ เส ไอ้ดอก เฮาได้มาผิดงานนี่กะนะ มีใผสักคนน่ะ โอ้โต ลามาแถมหน่อยนี่ มากั๋นนี่ บ่ได้บึดบึดเบิ่ม มากั๋นอย่างหมก อย่างปวกอย่างมดเฮ้ย เนี่ย บารมีใผมาหนา ปิ้นเฮานะ เฮาแต่งแป๋งครูบาหื้อเขาจะมา มันบุญใผบุญมันน่ะ ซะนะ คนเฮาเกยกิ๋นเกยตานตวยกั๋นน่ะ ถ้าเฮาบ่เกยกิ๋นเกยตานนี่นะ บอกบุญบ่ได้ ใผตึงบ่จ้วย กั๋นเฮาเกยกิ๋นเกยตานตวยกั๋นน่ะ มันตึง โอ้โต ตึงมาตานน่ะ เจริญปอน เจริญปอน ฮัลโหล ติดแล้วเหรอ ติดแล้วแม่ ฮัลโหล ฮัลโหล ติดแล้ว ดังแล้วเหรอ ดังแล้ว ดังแล้ว หน้าไมค์เลยนี่นะ ใผตางใดจ๊ะ โอ้ แม่ศรีจม สันต้นม่วง ไหว้สาเจ้าตุ๊ลุง แม่ศรีจมเอ้ย แม่ศรีจมกับแม่ศรีนวลสองคนอยู่ตวยกั๋นเนี่ย ฟังอยู่เน่อ บ่ได้โทรหา ดีกะ ก็เกิดมาก็มีกำอู้หยัง ตุ๊ลุงเล่ามานี่ก็ม่วนแต๊ๆ อะ แม่ศรีจมกับแม่ศรีนวลเนี่ยอยู่อันเจ้า อัน อยู่สันต้นม่วง สันต้นม่วง แม่อาย แม่อาย โอ้ แต่กะแต่ สันต้นม่วง แม่อาย บ่จ๋ำกั๋นแล้วเนาะ โทรไปหาหลายเตื้อแล้ว แต่กะ แต่กะ ลุง แม่อาย เจ้า แม่อายสันต้นม่วงเฮ้ย แม่นน่ะ แม่นน่ะ อัน ก็มันเกยผ่านไปมานะ สันต้นม่วง สันต้นม่วงนี่นะ น่ะ สันต้นม่วงก็มีสองคนเนี่ย ตี้ผ่านก็ เปิ้นก็ฟังกั๋นหลายอยู่ บอกกะ บอกเขากะ บอกไปฟังกะ ฟังไอ้กะ เขาบ่จ้างโทรว่ะตุ๊ลุง อ๋อ ก็แม่เขา นี่ก็จ้างอยู่ แล้วมันมีกำอู้นะ เปิ้นอู้มาม่วนขนาดอะ ตุ๊ลุงอู้ก็ตึง โอ้โห ม่วนขนาดเลยตุ๊ลุง แม่ศรีจม บ้านเฮาบ่าเดี่ยวนี้เป๋นฝน เป๋นบ่มีฝน เป๋นลมบดขนาดเลย ต๋อนนี้ก็บดเหมือนกั๋นเน่อ เจ้า เจ้า เปิ้นก๋ำลังใจ๋เน่อ โอ้ เป๋นก๋ำลังใจ๋ สลวด สลวดนะตุ๊ลุง อ๋อ แม่ศรีจม แม่ศรีนวล เมื่อคืนก็ฟัง เมื่อใดก็ฟัง ฟังแล้วมันสบายใจ๋ พวกเจ้าก็มาอยู่ มันได้ ใค่หัวกั๋น พวกเจ้าก็มาอยู่ เจ้า ไหว้สาเจ้า ดีหลายๆ เน่อ เจ้า แม่ศรีจม เจ้า แม่ศรีนวล มาจากสันต้นม่วงปู้นนะเนี่ย บ่ใจ้ของใก้แม่อายปู้นนะเนี่ย เจริญปอน ตุ๊ลุง เฮ้ย อันมันเป๋นฝนเป๋นลมมันไม่ โอ้ ยายพรนะ ตกเลยนะ ฮะ ฮะ ตกฟ้าฮ้องเลยไง เป๋นหยัง มันเป๋นหยังแล อยู่ในเฮือนอันนี้ เป๋นหยังแล ว่ามาลอ จะฟังเทศน์ จะบ่ได้ฟังอะ ฟังกะ ฟังเดี๋ยวนี้กะ ฟัง ฟัง เลยนะ ฟังเลย เอา จ้อยเลย จ้อยเลย จ้อย จ้อย ยายพร จ้อยอะ เราไหนอะเนี่ย มันมืดมาแล้วนะ มันมืดแล้ว แต่มันจะเป๋นหยังก็ มันตกมาแล้ว เป๋นหยัง มันใค่ตกก็ประมาณ โอ้ ตกแล้ว ผ่านไปแก่ อยู่ใต้ฟ้าจะกลัว อย่าไปกลัวอยู่ เป๋นลมมาละ ที่มันง้างฟ้าลงมาเต๊อะ หาอึ่งหาเขานี่ ฟ้าดังเบาแล้ว เอาก่อน อันน่ะ ตาอ่านก่อน เอาตาอ่านก่อนเน่อ ยายพรเน่อ ครับ สาธุ เป๋นหยัง ไว้โอกาสหน้า โอกาสหน้านะ เจ้า ยินดีเน่อ ยายพรเน่อ เจ้า กู๊ดไนท์ กู๊ดไนท์ เฮ้ย บ่ใจ้กะ บ่ใจ้แล้วเนาะ สวัสดี เอา ไหนๆ ก็เปิดแล้ว เปิดสายเลย เต็ม 5 นาที เอาลง โทรเข้ามาเน่อ 089 955 6506 นี่ ปี้น้องฝางมาแฮงเฮ้ย เออ อันร่องวัวแดงอันน่ะ ยายพร ขนาดกูยังโทรมาอยู่นะ บ่ใจ้ธรรมดานะ ยายพรเนี่ย ปุโต ฝนตกฟ้าฮ้อง